ইসকনের প্রতিষ্ঠা কখন জানেন? ইসকন প্রতিষ্ঠা হয়েছে বাংলাদেশে নয়, ভারতে নয়, মায়ানমারে নয়। ইসকনের প্রতিষ্ঠা হয়েছে 1965 থেকে 66 সনে, 1965 থেকে 66 সনে আমেরিকায়। কোথায় হয়েছে? আমেরিকায়। সেই আমেরিকায় এদেরকে না খ্রিস্টানের অনুসারী তারা, না আপনার হিন্দুদের অনুসারী। হিন্দুদের যারা পাদ্রী আছে, তারা ধর্মীয় গুরু যাদেরকে বলে, মূল ধর্মীয় গুরু যারা, তারাও কিন্তু এই ইসকনদেরকে আশ্রয় দেয় না। তারা কিন্তু দেখবেন মন্দিরেও হামলা করেছে, মসজিদেও হামলা করেছে। মন্দিরে যারা হামলা করছে, হিন্দু যারা আছে, তারা ভালোবাসবে নি? আবার মসজিদেও হামলা করছে, মুসলমান যারা আছে, তারা ভালোবাসবে নি? ইসকন এমন একটা সন্ত্রাসী দল, তারা সব জায়গায় হামলা করে, দোষ দেয় মুসলমানের। দোষ কার দেয়? মুসলমানের। আমরা খুব সতর্ক থাকতে হবে। এমনকি তারা বাংলাদেশের মধ্যে বিশৃঙ্খলা সৃষ্টি করতে চায়। বিভিন্ন জায়গায় মিটিং বলেন, মাহফিল বলেন, সেখানের মধ্যে হামলা করে, বোমা হামলা করে, অস্ত্র হামলা করে। এদেরকে অস্ত্র দেয় কারা? অস্ত্র বর্তমান সময়ে আমাদের পার্শ্ববর্তী বন্ধু দেশ ভারত, মায়ানমার, এদের কাছ থেকে অস্ত্র হয়, বিশেষ করে আমেরিকা। আমরা ওই দেখছেন না কত বড় সন্ত্রাসী আমাদের আইনজীবী সাইফুল চট্টগ্রামের, ওনাকে এমন মাইর মারছে, খুব সৎ এবং নিষ্ঠাবান একজন ব্যক্তি ছিল। আমরা মিডিয়ার মধ্যে আপনারা দেখেছেন, যুবক ভাই যারা আছেন, একটু খেয়াল করেছেন কিনা আপনারা, যে তারা, আমি দেখেছি তাদের গবেষণায় যে অন্য অন্য দেশের চক্রান্তে তারা বাংলাদেশের মধ্যে একটা বিশৃঙ্খলা সৃষ্টি করতে চায়। আমাদের দেশে কিন্তু হিন্দু আছে, বৌদ্ধ আছে, খ্রিস্টান আছে, আছে না নাই? সবাই মোটামুটি আমরা সাম্যভাবে আমরা চলতেছি, একে অপরের সাথে চলতেছি। কিন্তু এই দাঙ্গা হাঙ্গামা তারা সৃষ্টি করতে চায়। আমাদের যুবক ভাই যারা আছে, বিশেষ করে আপনারা সবাই সচেতন থাকবে, ঠিক কিনা বলেন? সবাই সচেতন থাকার দরকার নি না? না, সব সময় এদের বিপক্ষে সতর্ক থাকবেন।